ప్రపంచంలోనే అతిపెద్ద వర్షారణ్యం అమెజాన్ రెయిన్ ఫారెస్ట్. ఇది ఒక అడవి కాదు, భూమికి ఊపిరి లాంటిది. దాదాపు 55 లక్షల చదరపు కిలోమీటర్ల వరకు విస్తరించిన ఈ అడవిలో లక్షల జంతువులు, వేల రకాల చెట్లు జీవిస్తున్నాయి. ఇది ప్రపంచంలోనే అత్యంత ప్రమాదకరమైన జీవులు కూడా ఇక్కడే ఉంటాయి. కానీ అడవుల నరికివేత వలన అమెజాన్ నెమ్మదిగా నాశనం అవుతుంది. అమెజాన్ అడవి కనుమరుగైతే భూమి వాతావరణంపైనే భారీ ప్రభావం పడుతుంది. అందుకే దీనిని భూమి యొక్క ఊపిరితిత్తులు అని కూడా పిలుస్తారు.